އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު މުބީން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 2/2008 ވަޒީފާއާ ބެހޭ ގާނޫނަށް މިއަދު އަޅުގަނޑުމެން ކުރިމައްޗަށް ހުށަހެޅިފައިވާ އިސްލާހަށް އަޅުގަނޑު ނިހާޔަތަށް ތާއީދު ކުރަން. އަދި މި ބިލް ހުށަހެޅުއްވި ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީއަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިވެމުން މި އަންނަނީ މީގެ ކުރީގަ ރަމަޟާން މަހާ ދިމާކޮށް މި ދެވޭ އިނާޔަތުގެ ތަފާތު ކުރުންތަކެއް ހުރެގެން ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއް ހުރިތަން އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ފެނިގެން ގޮސް މިވަނީ. އެހެންނަމަވެސް، މި ސަރުކާރުގެ އިސްނެގުމުގެ މަތިން މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ، އަޅުގަނޑުމެން ތައްޔާރުވަމުން މިއަންނަ ވަރަށް މަތިވެރި އަޅުކަމަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ދެވޭ އިނާޔަތެއް ހުރިހާ ފަރާތްތަކަށް ހަމަހަމަކަންމަތީގަ ދިއުމަށް އަޅުގަނޑުމެން ތައްޔާރުވަމުންދާ މަންޒަރު. އަދި އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ ޔަގީނުންވެސް ދިވެހިރާއްޖޭގެ ވަޒީފާތައް އަދާކުރަމުންދާ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ޚަބަރަކަށް ވެގެން ދާނެ. އެ އުފާވެރިކަން އަޅުގަނޑަށް ވެސް މިއަދު އެބަ އިޙްސާސް ކުރެވޭ. އަޅުގަނޑު އުއްމީދު މި ކުރަނީ އިދިކޮޅު ފަރާތްތަކުން ވެސް މިފަދަ ބިލްތަކާ ދޭތެރޭގަ، ރައްޔިތުންގެ މަސްލަހަތާ ގުޅުންހުރި ބިލްތަކާ ދޭތެރޭގަ މާގިނަ ބަހަނާތައް ނުދައްކާ، ރައްޔިތުންނަށް މަންފާ ކުރަނިވި ކަންތައްތައް ކޮށްދިނުމަށް. ހަގީގަތުގަ އަޅުގަނޑުމެން މިތަނުގަ ކުރަން ޖެހޭ މަސައްކަތަކީ ވެސް އެއީ. އަދި އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިވެމުން މި އަންނަނީ ތަފާތު ކުރުންތަކެއް ހުންނަ ވާހަކަ، އެއްބަޔަކު އަނެއްބަޔަކަށް މި ތަފާތު ކުރުންތައް ބޮޑުވެގެން ގޮސް އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ބޮޑެތި ލޭޔާސްތަކެއް އުފެދިގެން މި އުޅެނީ. މިއަށް މިފަދަ ބިލްތަކުގެ ސަބަބުން އަޅުގަނޑު ގަބޫލުކުރާ ހިތްވަނީ ވަރަށް ބޮޑެތި ނިމުންތަކެއް އަންނާނެ، ވަރަށް ބޮޑެތި އިސްލާހީ ހެޔޮ ބަދަލުތަކެއް ގައުމަށް އަންނާނެ މިފަދަ ކޮންމެ ނިމުމެއްގެ ސަބަބުން. އަދި ރަމަޟާން މަހަކީ ރަމަޟާން މަހުގެ ގެއެއްގަ ކުރާ ހޭދަޔާ ކުރާ ހަރަދަކީ ވަކި ފަރާތެއް ވެގެން، ވަކި މަތީ މަގާމެއްގަ ހުރެގެން ހަރަދު ބޮޑުވެ، ހަރަދު ކުޑަވެ، އެކަންކަން ވެގެން އަންނާނެ ކަމެއް ކަމަށް އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ގަބޫލެއް ނުކުރޭ. މިއީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންގެ ވިންދާ ޝުޢޫރު ހުރި ގޮތަކީ އިއްޒަތްތެރި ރައީސް. އެހެންމަ އަޅުގަނޑުމެންނަށް މިހާ ދުވަސް ވަންދެން މިކަން މިހާ ބޮޑު ތަފާތު ކުރުމުގެ ތެރޭގަ ބޭއްވުމަކީ އަޅުގަނޑު ދަންނަވާނީ އެއްގޮތަކަށް ވެސް ދިވެހިންގެ ގިނަ ބަޔަކު ގަބޫލުކުރާ ކަމެއް ނޫނޭ. ރަނގަޅު މަތީ ވަޒީފާތަކުގަ ތިއްބެވި ފަރާތްތަކުން ވަރަށް އުފާކުރާނެ. އަޅުގަނޑުމެން ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ވެސް ފާއިތުވި ދުވަސްތަކުގަ 10,000 ރުފިޔާ އަޅުގަނޑުމެންނަށް ލިބެމުން އައި ގިނަ ބޭފުޅުން އުފާވެސް ކޮށްފާނެ ކަންނޭނގެ. އެހެންނަމަވެސް، އަޅުގަނޑު ގަބޫލުކުރާ ހިތް އޮތީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް އިސްލާމަކަށް ވީ ހިނދު، އެކަކު އަނެކަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންވާ ހިނދު، އެންމެންނަކީ ހަމަހަމަކަމަށް ލޯބިކުރާ ބަޔަކަށް ވީ ހިނދު، އަޅުގަނޑު އެބަޖެހޭ މިފަދަ ކަންކަން މި މުޖުތަމަޢު ތެރޭގަ އާއްމު ކުރެވޭތޯ، މިފަދަ ކަންތައްތައް އަޅުގަނޑު މެދުގަ ހަމަހަމަކަންމަތީ ގެންދެވޭތޯ، ހުރިހާ މެމްބަރުން ގުޅިގެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އެހެންވެ އަޅުގަނޑު މި ދަންނަވާލަނީ އިދިކޮޅު ފަރާތްތަކުން ވެސް މިހެން މި ހުށައެޅޭ ރައްޔިތުންގެ މަސްލަހަތުތަކާ ގުޅުންހުރި މުހިއްމު ބިލްތަކުގަ އަޅުގަނޑުމެން އެބަޖެހޭ އެންމެން އެކައްޗެއް ކިޔާގެން ހެވާ ލާބަޔަށް މި ގައުމުގެ ރައްޔިތުންނަށް މަންފާ ކުރަނިވި ކަންކަމުގަ އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އާދެ، ކުރިއަށް މިއޮތީ ރަމަޟާން މަސް، ރަމަޟާން މަސް ފެށެން ވެފަ އޮއްވާ މިފަދަ މުހިއްމު ބިލެއް ހުށައެޅުނު ހިނދު ބައެއް ފަރާތްތަކުން އުޒުރެއް ގޮތުން މި ދައްކަނީ ރައްޔިތުންގެ އަތްމައްޗަށް މާ ގިނަ ފައިސާ އަރާފިކަމުގަ ވާނަމަ، އެބަ ދެޔޭ ވަރަށް ބޮޑަށް ކާބޯ ތަކެތީގެ އަގު ބޮޑުވެގެން. އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ހިތްވާ ވާހަކައެއް ނޫން އެއީކީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ހަމަ މީހަކަށް އިތުރަށް ލާރިއެއް ލިބޭ ހިނދު، އެހިސާބުން ކާބޯ ތަކެތީގެ އަގު ބޮޑުވެގެން ދާނެ ކަމާ، މިއިން ކޮންމެ ކަމަކަށް ކޮންމެސް ކަހަލަ ހުއްޖަތެއް ދައްކާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. މީ އެއްގޮތަކަށް ވެސް ދިވެހި ރައްޔިތުން މިއަދު ބަލާގަންނާނެ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ހިތް އޮތީ މިހެން މި ހުށައެޅޭ ކަންކަމުގަ އަޅުގަނޑުމެން ތެރޭގަ މީގެ ކުރީގަ މިއޮންނަ ތަފާތު ކުރުންތައް ނައްތާލުމަށްޓަކާ ހުރިހާ ފަރާތްތަކުން އެބަޖެހޭ މީކީ ވަކި ސަރުކާރު ހިންގާ ޕާޓީގެ މަސްއޫލިއްޔަތެއް ނޫން، ނުވަތަ ޖުމްހޫރީ ޕާޓީގެ މަސްއޫލިއްޔަތަކަށް ވެގެނެއް ނޫން މިކަން ވެގެން މިއުޅެނީކީ. ނޫނިއްޔާ ހަމައެކަނި އަދާލަތު ޕާޓީގެ މަސްއޫލިއްޔަތަކަށް ވެގެން ވެސް މިކަން ކަމަކު ނުދާނެ. އަޅުގަނޑުމެން ކޮންމެ ޕާޓީއެއްގެ ވެސް މައިގަނޑު އަމާޒަކަށް ވެގެން އަންނަން ވާނީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ހިދުމަތްކުރުން، ރައްޔިތުންނަށް ހުރި ތަރައްގީއަށް، ރައްޔިތުންނަށް އުފާފާގަތިކަން، ރައްޔިތުންގެ ކުރިއެރުމަށް ހުރި ކޮންމެ ބިލެއްގަ، ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން އެންމެން އެބަ ޖެހޭ އާނއެކޭ ބުނަން. އަޅުގަނޑުމެން ހަމައެކަނި ހަނގުރާމައިގެ ތެރޭގަ ތިބެގެން އަޅުގަނޑުމެންގެ ދައުރު ނިންމާލަން ހަމަ އެއްގޮތަކަށް ވެސް ކަމަކު ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް ގޮވާލަން، މިހާރު އަޅުގަނޑުމެން ކުރިމައްޗަށް ހުށަހެޅިފައިވާ ބިލު، މި ބިލު މިއޮތްގޮތަށް ފާސްކޮށްދެއްވާށޭ. ކުރިއަށް މި ރަމަޟާން މަހުގަ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ހުރިހާ ފަރާތްތަކަށް ވަޒީފާގަ މަސްއޫލިއްޔަތު އުޅުއްވާ ހުރިހާ ފަރާތްތަކަށް ހަމަހަމަކަމާ އެއްކޮށް މި އިނާޔަތް ލިބޭނެ ގޮތް މަގުފަހިކޮށްދެއްވާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ފުރުސަތު